ވިނައިގެ ކުލަޔަކީ ރީނދޫ. އެއްދުވަހަކު ޖަންގަލީގަ ހިމާރަކާ ހިޔަޅަކާ ދެމެދު ބަހުސެއް ކުރެވުނު، ވިނައިގެ ކުލަޔަކީ ކޮބާކަމާ މެދު. ހިމާރުގެ ދައުވާޔަކީ ވިނަޔަކީ ރީނދޫ ކުލައިގެ އެއްޗެއްކަން. އެހެންނަމަވެސް ހިޔަޅު ބުނަމުން ގެންދިޔައީ ވިނައިގެ އަސްލު ކުލަޔަކީ ފެހި ކަމަށް. މައްސަލަ ހައްލު ނުވުމުން ހިމާރާ ހިޔަޅު ގަސްތުކުރީ ޖަންގަލީގެ ރަސްގެފާނު ސިންގާގެ ކައިރިއަށް ދާން. ގޮސް އަދި މައްސަލަ ފައިސަލާކޮށްދިނުމަށް ސިންގާ ރަސްގެފާނުގެ ކިބައިން އެދޭން. ކޮންމެއަކަސް، ސިންގާ ރަސްގެފާނަށް މި މައްސަލަ ހުށައެޅުމުން މައްސަލަ ބަލަން ސިންގާ ރަސްގެފާނު ނިންމި. އަދި މައްސަލައާ ބެހޭގޮތުން ސުވާލު ކުރުމަށް ހިމާރާ ހިޔަޅު ދަރުބާރަށް ހާޒިރު ކުރެވުނު. ސިންގާ ރަސްގެފާނުގެ ކޯޓުގަ އެހެން ހުރިހާ ޖަނަވާރުން ވެސް ހާޒިރުވެ ތިބި. އަދާލަތުގެ ތިލަފަތް ބުރަވެގެންދަނީ ހަގީގަތުގަ ވެސް އަދާލަތުގެ ކޮޅަށްތޯ ބެލުމުގެ ގޮތުން. ދެ ޚަސްމުންގެ ވާހަކަ ސިންގާ ރަސްގެފާނު އެހި. ވިނަޔަކީ ރީނދޫ ކުލައިގެ އެއްޗެއް ކަމަށް ބުނެ ހިމާރު ކުރާ ދައުވާޔާ، ވިނަޔަކީ ފެހި ކުލައިގެ އެއްޗެއް ކަމަށް ބުނެ ހިޔަޅު ކުރާ ދައުވާ ވެސްމެ. ހިމާރާ ހިޔަޅުގެ ވާހަކަތައް އަޑުއަހާފަ، ސިންގާ ރަސްގެފާނު މައްސަލަ ނިންމީ ހިމާރާ އެއްކޮޅަށް، ވިނަޔަކީ ރީނދޫ އެއްޗެއް ކަމަށް. މިކަމާ އެންމެން ވެސް ހައިރާންވި. ދެން މުސަޅު ތެދުވެ ރަސްގެފާނަށް ދެންނެވި. އަޅުގަނޑު ވެސް ވަރަށް ގިނައިން ވިނަ ކައި އުޅެން. ވިނަޔަކީ ފެހި ކުލައިގެ އެއްޗެއް ނޫންތޯ؟ ޖަވާބުގަ ސިންގާ ރަސްގެފާނު ބުނި، ތިޔަބުނީ ހަމަ ރަނގަޅު ވާހަކައެއް. ވިނަޔަކީ ފެހި ކުލައިގެ އެއްޗެއް. ދެން މުސަޅު ސިންގާ ރަސްގެފާނު ގާތު ބުނި، އެހެން ކަމަށްވާއިރު، މައްސަލަ ހިޔަޅާ އިދިކޮޅަށް ނިންމެވީ ކީއްވެގެންތޯ؟ ޖަވާބުގަ ސިންގާ ރަސްގެފާނު ބުނި، އެކަން އެގޮތަށް ނިންމަންޖެހުނީ ހިޔަޅަށް އެއްޗެއް އަންގައިދިނުމަށްޓަކާ. އެންމެ ފުރަތަމަ ހިމާރާ ޒުވާބު ކުރުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ހިމާރަށް ހިމާރޭ ކިޔަނީ އެއްޗެއް ނުވިސްނޭނެތީ. ކީރިތި ގުރުއާނުގަވެސް އިލްމީ ފޮތްތައް ހިމާރު އުފުލި ކަމުގަ ވިޔަސް އެއިން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ ވާހަކަ އޮވޭ ނޫންތޯ؟ އެހެންވެ، ހިޔަޅަށް އެކަން އެނގެންޖެހޭނެ. ތިމާޔަށް ނޭނގޭ ކަންވެސް ނޭނގޭ، އަދި އެއްޗެއް ކިޔާދިނަސް އެކަން ވިސްނާގަންނަން ވެސް ނޭނގޭ ހިމާރަކާ ހިޔަޅު ޒުވާބުކޮށްގެން ނުވާނެ. ނަމަވެސް ހިޔަޅު އެކަން ކޮށްފި. އެހެންވެ، ހިޔަޅަށް އަދަބު ހައްގުވި. މައްސަލަ ހިމާރުކޮޅަށް ނިންމާ ހިޔަޅު ދެން އެކަހަލަ ކަމެއް ކުރުން ތަކުރާރު ކޮށްފާނެތީ، އަދަބެއްގެ ގޮތުގަ އެއްމަސް ދުވަހު ހިޔަޅު ޖަލަށްލާން ވެސް ޖެހޭ. އަދި ސިންގާރަސްގެފާނު ބުނިހެން ހިމާރުންނާ ބަހުސްކުރުމުގެ ބޭނުމެއް ނޯންނާނެ. ސަބަބަކީ ނޭނގޭކަން ވެސް ނޭނގުން. އެއްޗެއް ބުނެދިނަސް އަމިއްލައަށް ވިސްނާގަންނަން ނޭނގުން.